안녕하세요. 안녕하세요. 언제 오셨어요? 한 시간 정도 됐는데. 1시간이요? 잘 모르겠어요. 시계가 안 보여서. 제가 두 번째네요. 계속 이렇게 앉아 계셨어요? 긴장 안 되세요? 저 심장이 터질 것 같아요. 근데 되게 예쁘네요, 하우스가. 저거 보셨어요? 어떤 거 말씀? 저거 다이어리. 아니 이제 뭐 다 같이 오면은. 모르겠어요. 그냥 장식인 줄 알고 볼라 했는데 보면 안 될 것 같아서. 성함이 어떻게 돼요? 저 정예지요. 정예지요. 성함 어떻게 되세요? 저는 김선호라고 해요. 선호, 네. 김선호. 정예지 씨. 네네. 알겠습니다. 이게 이름 외우는 것도 되게 네. 어려울 것 같아요. 제가 이름을 잘 못 외워서. 네, 저도 이렇게 많은 몇 분일지는 모르겠지만. 근데 딱 문소리 들렸을 때 엄청 긴장되셨을 것 같은데. 처음에 안 들렸어요? 여기서 잡음? 막 네네. 소리들이 들려서 그냥 그런 거인가 보다 했는데 이제 오셨구나 할 때부터 저는 사람 아무도 없는 줄 알았어요. 혼자 있어서 네. 그냥 이렇게 마음 편하게 있었을 것 지지분 같은데. 듯이 있었던 것 같아요. 뭐 밥은 드셨어요? 아니요? 혹시 식사하셨나요? 아니요. 정신이 없어서. 네, 맞아요. 음식이 안 들어갈 것 같은데. 그 요리는 할 줄 아세요? 그냥 적당히 그래 해먹는 것 같아요. 막 저 이제 요리도 해 먹어야 되잖아요. 네, 맞아요. 뭐 아침 드세요 혹시? 챙겨 먹으려고는 하는데 굳이 막 그렇게 억지로 먹진 않는 것 같아요. 아침에 제일 입맛이 없어서. 그쵸. 네. 네, 먹는 게 좋을 것 같아서 먹긴 하는데 막 그렇게 잘 챙겨 먹진 않아요. 근데 그럼 여기서 혼자 1시간을 기다리신 거예요? 네, 막 졸기도 하고 그냥 와, 멍도 때리고. 그럼 저희 1시간 더 기다려야 진짜 될까요? 저도 잠시만요. 사실 좀 네. 배는 안 고프세요? 네, 그래도 뭐 쉐이크 같은 거 한 잔 먹고 와가지고 아무것도 안 드셨어요? 네. 배고프실 것 같은데. 근데 진짜 정원이 너무 예뻐. 근데 여기서 안 보여가지고 그래요? 아예 안 보여요? 나무들이랑 좀 보이는데 와, 나중에 한번 봐볼게요. 네, 진짜 예뻐요.